Remix. సో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో లైక్ అండ్ కామెంట్ అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. అండ్ కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా. ఇలా చివరి వరకు మొత్తం యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సెక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. సో 1 బై 1 క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. సో అర్థం కాదు. వీడియో క్లియర్గా అర్థం అవ్వాలంటే వీడియోని స్కిప్ చేయకుండా కంటిన్యూగా లాస్ట్ వరకు చూడండి. సో ఇప్పుడు ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కింద నుంచి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉంది కదా, దీనికి పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్. సో మధ్యలో ఒక ఫోటో ఉంటుంది. ఫస్ట్ ఫోటో యాడ్ చేసి మధ్యలో వచ్చేసేయండి. టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర సో 22 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. 22 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో ఉంటుంది, లాంగ్ ఫోటో. ఆ ఫోటోని యాడ్ చేసుకోండి. సో ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో సింపుల్. ఈ ఫోటోని పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మధ్యలోనే ఉంటుంది ఫ్రెండ్స్. 2 ఫోటోస్ ఉంటాయి, మధ్యలో డబల్ బీట్ మార్క్ ఉంటాయి 2 ఫోటోస్కి. సో ఇక్కడ 21 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటోని పేస్ట్ చేసి మళ్ళీ ఇంకో ఫోటో సేమ్ ఫస్ట్ సెకండ్ ఫోటో ఇక్కడనే 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో 22 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో అండ్ 21 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో. ఈ 2 ఫోటోస్ని యాడ్ చేస్తే ఈ ఎఫెక్ట్ ఆల్మోస్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు థర్డ్ ఫోటో, ఈ థర్డ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు కంటిన్యూ ప్రాసెస్ ఒకటే ఉంటుంది. సో చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. సెకండ్ ఫోటో నుంచి పేస్ట్. సో ఫస్ట్ సెకండ్ ఫోటో యాడ్ చేసుకున్నాంగా, ఇంకొకటి ఫోటో పేస్ట్. సో మధ్యలో ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫోటోస్. సో ఫ్రెండ్స్, బ్యాక్గ్రౌండ్లో గాలి ఎక్కువ వస్తుంది, సౌండ్ ఎక్కువ రావచ్చు, ఏమైనా అనుకోవద్దు. సో అడ్జస్ట్ చేసుకోండి. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. 2 ఫోటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్. ఇలా చివరి వరకు 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. ఫోటో మీద టచ్ చేసుకోవాలి, 2 ఫోటోస్ని పేస్ట్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో వదిలేసేయాలి, కొంచెం లాంగ్ ఫోటో ఉంటుంది, ఆ ఫోటోని వదిలేసేయాలి. సో కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి చూపిస్తున్నా. లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. సో 29 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో
అండ్ 29 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో. ఈ 2 ఫొటోస్ని లాస్ట్ ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 4వ ఫోటో లాస్ట్ ఫోటో ఉంటుంది. దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో కంటిన్యూగా ఒకటే ప్రాసెస్. 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సేమ్ ప్రాసెస్. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇది కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. ఇలాగే 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఒక ఫోటోని మిస్ కాకుండా చివరి వరకు యాడ్ చేసుకోండి. సో ఇలాగే 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఒకటే ప్రాసెస్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, బ్యాక్గ్రౌండ్లో గాలి ఎక్కువ వస్తుంది. సో ఏదైనా కడబిడని సౌండ్ ఎక్కువ వస్తే అడ్జస్ట్ చేసుకోండి. సో బయట ఉన్నా కాబట్టి సో గాలి వస్తుంది ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి చూపిస్తున్నా. సో లాస్ట్గా 28 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో యాడ్ చేస్తే ఆల్మోస్ట్ వీడియోని కంప్లీట్. సో ఎఫెక్ట్స్ కంప్లీట్ అండ్ వీడియో కూడా ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. అండ్ వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. లైక్ చేయడం మాత్రం మర్చిపోకండి. లైక్ చేస్తే ఇంకా మీరు ఎంత లైక్ చేస్తే అంతమంది చూడగలుగుతారని నా ఆశ. తప్పకుండా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా ఉంటారు. సో ఫస్ట్ మీకు ఏ నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం.